안녕하세요. 오늘 영상도 올 한 해를 마무리하면서 도시광산 사업을 하면서 가지고 있으면 좀 더 나은 부가가치를 올려줄 수 있었던 공구들에 대해서 다시 한번 알아보고 내년에 갖고 있으면 좀 더 큰 부가가치를 얻을 수 있는 공구 소개하는 영상 만들어 봤습니다. 제가 이 사업을 하면서 가장 많이 사용하는 장비는 지금 보이는 이 작두였던 것 같습니다. 작두를 5개 이상의 제품을 사용해봤는데요. 지금 보이는 이 작두가 성능면에서나 견고함에 있어서도 타의 추종을 불허할 정도로 좋은 작두였던 것 같습니다. 영상에서 몇 번 소개시켜드렸었고 오늘 소개한 공구들에 대해서는 영상 정보란에 링크 시켜드릴게요. 또한 광고는 아니며 필요하신 분들은 다른 좋은 제품이나 나에게 맞는 브랜드의 제품을 구매하시면 될 것 같습니다. 어찌됐든 작두의 쓰임새는 저품이 파워기판 등에 있는 금 커넥터 등을 자를 때 많이 사용하고 그 밖에 금도금이 되어 있는 부분을 자르는 데 기묘하게 사용되어집니다. 그리고 제가 소개시켜드렸던 제품은 열풍기인데요. 열풍기의 경우에는 방열판 밑에 있는 IC의 넘버를 확인할 때나 납땜이 되어 있는 고품위 CPU 등을 뺄 때 많이 사용합니다. 또한 암놈 커넥터의 내부 금도금 상태를 볼 때에도 열풍기를 이용하면 쉽게 그 부분을 뺄 수 있는데 사용할 수 있습니다. 그리고 올 한 해를 마무리하면서 제가 소개시켜드릴 공구는 바이스하고 목공용 끌입니다. 바이스의 경우는 물체를 단단히 고정해서 작업을 안전하고 정확하게 할 수 있게 해주는 공구인데요. 기판에 있는 금 커넥터나 금핀 그리고 골드 CPU 등이 있을 때 바이스를 이용해서 단단히 고정해서 제거해주면 안전하고 편하게 작업을 할 수 있어서 많이 사용하고 있는 공구입니다. 또한 바이스하고 끌을 이용해서 다양한 작업 등을 편하게 할 수 있는데요. 제가 왜 이 공구를 여러분들에게 소개시켜드리는지는 지금 이 영상을 보면 눈치를 챘을 수도 있을 거예요. 어때요? 어떤 의미인지 찾으셨나요? 끝으로 현재 시점에서 저희에게 큰 부가가치를 올려주는 공구가 하나 더 있는데요. 이 공구는 소개만 시켜드리고 이 공구가 어디에 사용되어지고 무엇을 위해 필요한지는 우리 구독자분들께서 찾아보셨으면 합니다. 오늘 영상은 어쩌면 올 한 해를 마무리하면서 이 사업을 하면서 갖고 있으면 좀 더 편하게 작업할 수 있는 영상의 의미가 있지만 또 어쩌면 새해를 준비하면서 우리가 어떤 전자스크랩에 관심을 갖고 보다 나은 부가가치를 얻기 위해서 어떻게 해야 하는지 엿볼 수 있는 영상이라고 생각합니다. 올 한 해 정말 수고 많으셨고 새해에는 도시광산 사업에 있어서 제가 직접 물건을 구매하고 판매하는 영상 등을 올려드리도록 하겠습니다. 오늘의 결론, 저품이 파워기판에 있는 금 커넥터가 아까워서 무작정 작두를 사서 금 커넥터를 모으기 시작했는데 내가 구매한 작두로 인해 내 사업에 가장 큰 변화를 주게 된 시발점이었다. 아마도 내가 작두로 인해 이런 시도를 하지 않았다면 내 사업에 있어서 이렇게 큰 발전과 변화는 없었을 것 같다. 여러분들도 생각만 하지 말고 뭔가를 시도해보세요. 그 시도가 나중에 어떤 큰 변화와 결과를 만들어줄지 모릅니다. 언니 오빠 아저씨들 오늘 내용이 도움이 되셨다면 구독과 좋아요는 사랑입니다. 시청해주셔서 감사합니다.